옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 비롯되었고, 지금부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까. 저는 경락혁명가이며 리코드 의술을 발명한 명예의학박사 이홍재입니다. 이번 시간에는 46번째로 먼저 시간에 이어서 리코드 의술에 대한 이론과 치료 방법에 대해서, 그리고 제가 제시하는 결이라는 이론에 대해서 오늘도 자세히 설명을 드리도록 하겠습니다. 먼저 시간에 이학, 이기론, 그리고 성리학에 대해서 설명을 드렸습니다. 먼저 번에 말씀드리던 성리학을 마무리를 짓지 못하고 시간이 됐기 때문에 오늘도 먼저 시간에 이어서 성리학에 대한 것을 좀 더 살펴보도록 하겠습니다. 음양 이론이 발달되어가는 과정 중에서 이제 노나라의 공자라는 성인이 등장을 합니다. 그 노나라의 공자라는 성인께서 계실 때 이제 유학이라는 유교를 계십니다. 그것이 정교화됐죠. 우리나라에도 그 고려가 막을 내리고 새로운 국가 조선의 건국 이념을 계실 때 우리가 아주 잘 아는 그 정도전이라는 분이 국가 이념에 대한 기본적인 틀을 만드신 걸로 알고 있는데, 이를테면 그 정도전이라는 분이 성리학의 큰 학자로, 예를 들면 이색이라든지 또는 정몽주라든지 또는 그 정도전, 이런 분들이 그 시대 고려는 아직까지 불교 국가 아니었습니까? 그런데 이제 그때부터 이제 새로운 국가 이념을 제시할 때, 그러니까 이제 국민들의 뜻을 하나로 모으는데 그것을 성리학을 국가 이념을 제시하고 유교를 제시합니다. 유교의 구체적인 학문적인 이론이 성리학이죠. 그래서 조선이 건국과 동시에 성리학이 새로 기반을 갖게 된다, 이런 말씀을 먼저 시간에 드렸죠. 그리고 이제 성리학을 설명하는 과정에서 이를테면 이제 도, 그 다음에 리, 그 다음에 이에서 또 이제 기가 나오게 되는 거죠. 우주에 대한 접근이죠. 우주에 대한 음성적인 것은 체라고 그러고, 우주에 대한 근본적인 음성적인 체를 이론이 원 그러죠. 원. 그러고 이제 또 이게 이제 원에 대한 양성적인 개념이 드러나는 것. 그것을 용이라고 한다. 그러니까 원 그러면 심리학도 음양 이론에서 출발해요. 그래서 늘 이기론 그랬을 때는 미와 기라는 것을 제시를 하게 되는 것인데, 이를테면 이는 근본적인 모든 것의 근원이다라고 했을 때 여기에서 이제 모습이 나타나고 현상이 나타나고 그러지 않겠습니까? 그럼 그게 나타나는, 드러나는 이런 것을 이제 음성적인 것은 체라고 그러고, 체를 근거로 드러나는 것, 그것을 용이라고 한다. 그러니까 용이라고 그러죠. 양성적인 개념인 거죠. 음을 근거로 이제 드러나는 현상, 그러면 그것을 이제 양성적인 것으로 봐서 그것을 용이라고 쓰여짐, 이런 거 아니겠습니까? 체는 근본적인 것. 우리 몸, 그러면 우리 몸이 체란다면
그 체를 근거로 나타나는 예를 들면 이런 형상 또는 이런 언어, 생각 이런 것이 몽땅 다 이제 드러나는 현상이라고 봤을 때 그것을 용이라고 이렇게 구별해서 설명을 하는 거죠. 그래서 이제 이원론 또는 이기론 그런 이제 발전이 또 이렇게 파생돼서 이게 나가는 겁니다. 그래서 저는 이제 먼저 시간에도 본 자연 질서의 원리라는 표를 가지고 이론을 전개해 나갈까 그럽니다. 도표를 여기다가 이제 제시를 하고 설명을 드리는데 자연 질서에 발전돼 나가는 과정이 있지 않습니까? 먼저 이제 음이 양이 있고 그런 음에 대한 것을 체라고 말하고 그 다음에 여기서 드러나는 것을 용이라고 한다. 지금도 말씀드린 것 같습니다. 그리고 이제 그 체라는 것에 대한 예를 들면 한쪽이 체라면 한쪽은 용이 되는 겁니다. 그리고 이를테면 이제 위치가 있어요. 요것도 도표를 제시하겠습니다. 예를 들면 음적인 것은 이제 예를 들면 늘 동서남북 그랬을 때 아침 저녁 그랬을 때 밤 낮 그랬을 때 밤이라는 거는 항상 음이라고 보셔야 되는 거죠. 그리고 예를 들면 한낮 또는 아침에서 한낮 이것은 늘 양이라고 그러죠. 아침에서 양이 시작돼서 한낮이 됐을 때는 아주 왕성한 태양 들어오고 그거는 늘 음을 여기 잉태하고 있는 거죠. 또 정오라고 그러면 우리가 말하는 정오 그러면 낮 12시라고 봤을 때부터 12시 땡 1초 2초 요것은 이제 음으로 향해서 간다. 양의 기운은 이렇게 쏟아지고 그 다음에 음으로 발전되어 간다. 그래서 예를 들면 저녁 그러면 이제 양은 줄어들고 그것은 음으로 발전되어 그는 해를 향해서 간다. 그 사상을 제시를 할 때 해에서 양으로 가는 요 중간 단계 이런 상태를 소양이라고 그러고 소양에서 이게 발전돼 나간 것을 통상적으로 이것을 이제 태양 그러고 태양에서 다시 이제 이렇게 음으로 진행되어 가는 과정 이를테면 하루로는 저녁 계절로는 가을 이제 지금 이제 8월 말이 되는데 엊그제 처서였습니다. 그러면 이제 이게 입추 지나고 처서가 이러면 이게 가을로 진행되고 하지 않겠습니까? 그러면 요것이 이제 그러면 소음 그리고 여기서 이제 음이 완성돼가는 이것은 이제 완성되면 이게 또 체음 그러다가 요것이 또 다시 체음에서 시작돼가지고 다시 이제 소, 양 기운으로 간다. 그다음에 태양, 소음 이렇게 반복돼서 나가는 계속해서 순환 반복되는 거죠. 이제 이렇다고 봤을 때 요 이기론 또는 성리학에서는 이것을 음성적인 것을 일단 체로 이렇게 규정을 보고 그 다음에 드러난 것은 용이라고 한다. 이런 개념입니다. 그렇게 이제 발전되어 나가는 과정에서 체를 본연의 법리 그러죠. 본연의 법리. 법이라는 것은 이제 자연 현상의 질서 정연함 이런 거예요. 그 다음에 자연의 도리 드러나는 것은 자연의 도라는 질서에 의해서 일어나는 현상을 도라고 그러죠. 일어나는 현상이 질서정연하게 일어나는 것을 예를 들면 봄, 여름, 가을, 겨울 그렇게 질서정연하게 돌아간단 말이에요. 그렇게 질서정연하게 돌아가는 그 근본적인 질서를 법이라고 하고 그리고 이게 드러나는 예를 들면 봄이 되니까 이렇게 싹이 나오고 그것이 자라고 그것은 이제 잎이 나오고 그리고 꽃이 피더라 이런 것을 도라고 이른다 이런 말입니다. 그리고 거기서 이제 이렇게 나갈 때 그 근원이 되는 것 이를테면 봄이 계속 바뀌어가는 것을 그걸 뭐라고 그러냐 그것도 또 이제 음양으로 또 나눠서 근본적인 것을 기라고 그러고 거기서 이제 나타나는 현상을 력이라고 그런다. 제가 이를테면 어떤 것을 이렇게 들어 올렸다고 했을 때 이 들어 올리는 것을 근원은 긴데 이것을 들어 올리는 것은 힘이다 이거죠. 예, 그렇게 말하면 이 근본적인 몸 안에 내재되어 있는 것은 이를테면은 이것이 기란다면 그리고 이 기도 또 이것을 또 구분합니다. 기의 근원은 뭘까? 그것이 모두 모여져 있는 자연법계 우주 질서의 근원. 그 근원 중에서 이를테면은 이 음성적인 것을 정이라고 그럽니다. 그 정에서 이것이 이제 음양으로 또 나와서 양성적인 것이란다면
기라는 것이 요거 작용을 하는 것이고, 드러나는 것은 힘이 드러나는 것이다. 이렇게 이해하면 요것이 이제 우리가 공부하고자 하는 예, 몸, 의학과도 이제 여기서 이렇게 통하게 된다. 근원을 이기론에서 요걸 이제 설명을 드릴 수가 있다. 이렇게 이해를 하시면 되겠습니다. 그리고 이제 이것이 정에 대해서 이제 또 그런데 자연법계도 몽땅 그 우주자연법계가 몽땅 모여져서 드러난 근거는 몽땅 정에 기반한다. 원인, 드러난 근거의 정의라고 해. 우리 몸에도 정이라는 게 있지 않습니까? 정은 인체에 이렇게 있을 때, 근데 이것이 이제 드러났을 때, 그 드러난 양성적 현상을 신이라고 그러는 겁니다. 정을 근거로 드러난 현상, 자연법계에서 그 어떤 생명력이면 생명력, 질서면 질서, 또는 이렇게 낮과 밤이 계속해서 순환 반복되어 나가는 그 근본적인 질서 속에, 그 근본적인 질서 속에 근원이라고 하는 것을 정이라고 하고, 그 정을 근거로 해서 이제 현신되는 것, 나타나는 것, 양성적인 것으로 모습이 드러나는 것. 이를테면 아까 말씀드린 이제 겨울이 지나고 봄이 왔습니다. 지금은 이제 여름으로 가는 겁니다. 그럼 이제 가을이라는 것은 이를테면 정에 속하는 근본적인 질서인데, 예를 들면 봄인데, 이 봄일을 근거로 낮이 짧아지기 시작하고, 아이고 처서가 되니까 정말로 36도 올라가던 기온이 28도로 이렇게 낮아진단 말이에요. 아이, 먼저 보내 예를 들면 자연 법계의 원리에 대해서 예를 들면 음성적인 것을 체용으로 나눈다면 음성적인 그 체의 근원을 기라고 하고, 그 기에서부터 이렇게 일어나는 양성적인 현상, 그 힘이라고 말씀드립니다. 그러면 그거는 과학적으로 이렇게 이럴 때면은 기압골이 형성되면서 고기압이 생기면서 낮아진 거지, 뭘 그것을, 그러니까 그거 고기압 저기압을 몽땅 다 포함하는 근본적인 힘, 그 작용의 근본적인 것은 정이라니까요. 이러면 얘기 되지 않겠습니까? 그리고 이제 현상으로 온도가 36도에서 이게 서늘한 바람이 불면서 이제 요만해도 살겠네, 살만하네, 이렇게 기온이 떨어지는 이런 현상을 성리학에서, 이학에서는 이것을 신이라고 표현한다는 거예요. 신이라는 거, 이학에서는 이것을 자연법계에서 그 음성적인 근본적인 정을 근거로 드러난 이렇게 일어나는 양성적인 현상, 신에 속하는 현상으로 작용합니다. 나중에 우리 예를 들어 의학으로 봤을 때 성리학, 그때 제가 이 신이라는 거 말씀드렸잖아요. 예, 그렇죠. 이렇게 다시 설명을 한다는 거예요. 그랬을 때 이 신에, 이를테면 우리가 말하는 영이 여기 속하고, 이게 뭐냐면 영이라는 건 언제 속하냐? 이를테면 이게 정을 근거로 작용하는 것이 기인데, 기를 근거로 쓰여진 것을 예, 힘이라고 한다라고 제가 말씀드린 그것도 같은 선상에서, 같은 레벨에서, 이를테면 자연의 도리에 거기서 음성적인 것을 체라고 그러고, 또 여기서 양성적인 것을 양의 음성적인 거 또 똑같습니다. 여기서 체용으로 나누는 거죠. 이 양에서 또 양으로 갈라진 것, 이것을 또 용이라고 그러는 겁니다. 근데 그 양에서 음성적인 것, 자연의 도리에서 내재되어 있는 음성적인 것을 영이라고 그런다, 이런 얘기예요. 그러니까 그 영이 꼭 인간에게만 작용하는 것이 아니고 자연 법계에도 모두 영이 그대로 적용이 된다. 그것을 우리 사람한테 인용이 됐을 때는 영이 있고 영혼, 이런 혼백이 있고, 또 이제 영혼백은 어디서 나오는지 그다음에 아주 자세히 설명을 드리겠습니다. 오늘은 또 이제 시간이 됐으니까 오늘 여기까지 하겠습니다. 다음 시간에 또 계속하겠습니다. 고맙습니다.